Namaste. Dumaram rape in a Danum comments. BRS Nathal arrest. Dharani Antene, Dadapurthonana, Mantri. Kikur outlay than Tuna, Rajagopal Reddy. Review Lata Chandrababu busy. October Vakatinchi Kotta liquor policy. La break Lekunda, Tomevartha Landinche, Nonstop 90 is Wagata. Details should that. Hyderabad Gun Park దగ్గర ఉద్రిక్త చోటు చేసుకుంది జాబ్ క్యాలెండర్ తో పాటు దానం నాగేందర్ వ్యాఖ్యలకు నిరసన తెలుపుతున్న బిఆర్ఎస్ నేతలను పోలీసులు అరెస్ట్ చేశారు కేటీఆర్ హరీష్ రావు సహా ఇద్దరు నేతలను అదుపులోకి తీసుకున్నారు జాబ్ క్యాలెండర్ లో ఎన్ని ఉద్యోగాలు ఇస్తారో ప్రకటించకుండా మోసం చేశారని ఆరోపించారు యువతకు రాహుల్ గాంధీ క్షమాపణలు చెప్పాలని డిమాండ్ చేశారు నిరుద్యోగుల కోసం ఎంతవరకైనా పోరాడతామని తెలిపారు అంతకుముందు గన్ పార్క్ ఎదుట కూర్చొని నిరసన తెలిపారు బిఆర్ఎస్ నేతలు జాబ్ క్యాలెండర్ పైన ప్రశ్నిస్తే దానం నాగేందర్ తో బూతులు తిట్టిస్తున్నారని కేటీఆర్ అన్నారు తాము ఇచ్చిన 30,000 ఉద్యోగాలకు నియామక పత్రాలు ఇచ్చి వారి ఖాతాలో వేసుకుంటున్నారని ఆరోపించారు రాహుల్ గాంధీ రేవంత్ రెడ్డి అశోక్ నగర్ కు వచ్చి ఉద్యోగాలు ఇచ్చారో లేదో నిరూపించాలని సవాల్ విసిరారు Danum Nagendra Vyakhyalapaina BRS Tivranga Abhyantaram Telipindi Ayana Prasangani continue Chesenduku Speaker Anumatinchadaniki Tappupattindi Danum Vyakhyalaku Vetirekistu Sabha Nunchi Walkout Chesindi Assembly Nunchi Gun Park Varaku Rally Ki Vellaru BRS Netalu Assembly La Danum Nagendra Vyakhyalu Tivra Dumana Repai Hyderabad Abhirudhipaina Danum Prasangani Praraminchaga BRS Abhyantaram Vyaktam Chesindi Ee Kramamlo Samyamanam Kolipaina Danum Nagendra BRS Netalanu Uddeshinchi Tivra Padachalanto Bedirincharu Deenipaina BRS Itra Pakshalato Patu Speaker Nunchi Abhyantaram Ravadanto Danum Kshamapana Chepparu Telangana Prabhutvam job calendar nu vidudala chesindi assembly samaveshalu chivari roju kavadanto palu keelaka amshalapai charchinchina netalu anantaram job calendar prakatinchindi ee udyogalu eppudu bharti cheyalane vishayalanu calendar lo spashtanga perkonnamani deputy cm batti vikramarku chepparu aithe spashtata ledantu brs abhyantaram telapaga idi information maatrame antu batti vivarincharu Hyderabad brand Debatise Kutra Jarutan Naru Sam Revan Threddy Santi Badratal Debatinayani Tapucharam Chestunarani Mandipadaru Gata Prabhupam Hayamloni Hatyalu Neralu Yakuvayani Aropincharu Idesam Yellow Kesar Pena Satellavesar Telangana Assembly Lo Dharani Paina Adhikara Vipaksha Netalapai Mata Ledu Nadichindi Anta Avinitimaimani Adhikara Paksham Aropiste Adbhutamaina Karyakramampai Asatya Pracharam Chestunarani Pradhana Pratipaksham BRS Counter Ichindi Deeniki Malli Adhikara Paksham Stronger Reply Ichindi Dharani portal ku sambandhinchi mantri Pongoledi Srinivas Reddy gata BRS prabhutvampai tivra aaropanalu chesaru Dharani portal nirvahananu default aina Singapore company ki appaginchalani aaropincharu Dharani chattam ane bhuta rashtramanta vistarinchindannaru gata prabhutvamlo prajalanu peddayana daga chesarani aaropincharu KSR paina Pongoledi chesina vyakhyalanu kandincharu Palla Rajeshwar Reddy Dharani paina appudu mantriga Pongoledi kuda bhagaswami ani gurtu chesaru migitha mantrulu tittinatle Pongoledi KSR nu tivra padajalanto vimarsinchadam badhaga undannaru Dharani chattam valla prajalaku enno prayojanalu kaligayi annaru Dharani valla labham kante prajalo bayame ekkuvaga undannaru mantri Sita Kabur record kosam teesukochina Dharani software tho assigned bhoomulanu BRS prabhutvam gunjukundani aaropincharu itu land sealing act ku tootlu padichindani mandipaddaru taamu BRS la tondrapadi tappulu cheyabomannaru MLA Akbaruddin OVC ఆసక్తికర వ్యాఖ్యలు చేశారు కాంగ్రెస్ అధికారంలోకి రావడానికి బిఆర్ఎస్ ఓడిపోవడానికి ధరణి పోర్టల్ కూడా ఒక కారణమని అన్నారు ధరణిపైన మరొక రోజు ప్రత్యేకంగా చర్చ పెట్టాలని ఈ పోర్టల్ వచ్చిన తర్వాత ఎవరి పేరు మీద ఎన్ని భూములు రిజిస్టర్ అయ్యాయో లెక్కలతో సహా వివరిస్తామని తెలిపారు హైదరాబాద్ లో వక్ఫ్ బోర్డు భూముల వేల ఎకరాలు కబ్జాకు గురైందన్నారు LB Stadium లో జరిగిన ఉపాధ్యాయుల సభలో కేటీఆర్ను ఉద్దేశించి సీఎం రేవంత్ రెడ్డి హాట్ కామెంట్స్ చేశారు ఇక్కడ ఉపాధ్యాయుల మీద నమ్మకం లేకే గుంటూరుకు అమెరికాకు వెళ్లి చదువుకుంటున్నారని ఎద్దేవా చేశారు తాను ప్రభుత్వ పాఠశాలలో చదువుకునే ఈ స్థాయికి చేరుకున్నానన్నారు ఇటు తెలంగాణ భవిష్యత్తు ఉపాధ్యాయుల చేతుల్లోనే ఉందన్నారు శాసన సభలో వీడియోలను మార్ఫింగ్ అంశంపైన స్పీకర్ సీరియస్ అయ్యారు అసెంబ్లీ ప్రాంగణంలో వీడియోలు తీయడంపై ఆగ్రహం వ్యక్తం చేశారు ఇకపైన ఇలాంటి చర్యలకు పాల్పడితే కఠిన చర్యలు ఉంటాయని హెచ్చరించారు తాము అసెంబ్లీలో వీడియోలు తీసినట్లుగా మంత్రి పొన్నం ప్రభాకర్ చెబుతున్నారని కానీ అలాంటిదేమీ లేదని బిఆర్ఎస్ ఎమ్మెల్యే కేటీఆర్ అన్నారు ప్రభుత్వం చట్టపరంగా ఏ చర్య అయినా తీసుకోవచ్చన్నారు ఈ మార్ఫింగ్ బారిన నెహ్రూ నుంచి ఎవరు అతీతులం కాదన్నారు కాంగ్రెస్ ఎమ్మెల్యే కోమటిరెడ్డి రాజగోపాల్ రెడ్డి కీలక వ్యాఖ్యలు చేశారు కేసీఆర్ సభలో లేకపోవడంతో మాకు కిక్కు రావడం లేదన్నారు కేసీఆర్ ఓడిపోయినా ఇంకా జాతిపిత అనుకుంటున్నారని ఎద్దేవా చేశారు ఎల్ఓపీని హరీష్ కేటీఆర్ ఇద్దరిలో ఎవరికి ఇచ్చినా పార్టీ ఆగమవుతుందని అన్నారు హైదరాబాద్ లో అర్ధరాత్రి 1 గంటల వరకు హోటల్స్ తెరిచి ఉంచుకునే అవకాశం కల్పించింది తెలంగాణ ప్రభుత్వం ఈ మేరకు అసెంబ్లీలో సీఎం రేవంత్ రెడ్డి ప్రకటన చేశారు హైదరాబాద్ కల్చర్లో అర్ధరాత్రి వరకు చాయ్ తాగడం బిర్యానీ తినడం అలవాటని సీఎం రేవంత్ రెడ్డి అన్నారు మద్యం మినహా మిగతా హోటల్స్ అర్ధరాత్రి 1 గంట వరకు ఓపెన్ ఉండేలా అధికారులకు ఆదేశాలు ఇస్తామన్నారు మూడు కమిషనరేట్లకు ఆదేశాలు జారీ చేస్తామన్నారు సీఎం రేవంత్
తెలంగాణ శాసనసభలో కంట్రోలర్ అండ్ ఆడిటర్ జనరల్ 2022-23 ఆర్థిక సంవత్సరానికి సంబంధించిన నివేదికను పెట్టింది. ఈ సందర్భంగా వివిధ శాఖల పనితీరును తప్పుపట్టిన కాగ్ సాగునీటి ప్రాజెక్టుల నిర్మాణం ఆలస్యం కారణంగా భారీగా వ్యయం పెరిగిందని పేర్కొంది. గత బీఆర్ఎస్ ప్రభుత్వం సొంత ఆదాయం కంటే రుణాలపైనే ఎక్కువగా ఆధారపడిందని నివేదించింది. అసెంబ్లీలో బయట ఉప్పు నిప్పులా ఉండే పొన్నం ప్రభాకర్, పాడి కౌశిక్ రెడ్డి ఒకే ఫ్రేమ్లో కనిపించారు. కమలాపూర్ బస్టాండ్, బస్టాండ్ షాపింగ్ కాంప్లెక్స్ నిర్మాణం కోసం 2 కోట్ల రూపాయల నిధులు వెంటనే మంజూరు చేయాలని పొన్నం ప్రభాకర్ను కోరారు పాడి కౌశిక్ రెడ్డి. ఏపీ సీఎం చంద్రబాబు రివ్యూలతో బిజీగా గడిపారు. విద్యుత్ శాఖపై కూలంకషంగా సమీక్షించారు. రైతులకు పగటి పూట 9 గంటల నాణ్యమైన విద్యుత్ అందించాలని అధికారులను ఆదేశించారు. నాణ్యమైన విద్యుత్ అందించేందుకు ఫీడర్ల సామర్థ్యం పెంపుతో పాటు ప్రత్యేక ఫీడర్లు ఏర్పాటు చేయాలని సూచించారు. సోలార్ విద్యుత్ ఉత్పత్తికి ప్రాధాన్యత ఇవ్వాలన్నారు. బ్యాటరీ ఎనర్జీ స్టోరేజ్ విధానంపై ప్రణాళికలు రూపొందించాలన్నారు. పథకాలు అందించడమే కాదు, వాటి ద్వారా అత్యుత్తమ ఫలితాలు సాధించే విధంగా ప్రణాళికతో పనిచేయాలని మహిళా శిశు సంక్షేమ శాఖ అధికారులకు ముఖ్యమంత్రి చంద్రబాబు సూచించారు. కేంద్ర పథకాలను సద్వినియోగం చేసుకోవాలని ఆదేశించారు. మహిళలు అంగన్వాడీ కేంద్రాల్లో చిన్నారుల కోసం అమలవుతున్న కార్యక్రమాల వివరాలను అడిగి తెలుసుకున్నారు. ఏపీలో అక్టోబర్ నుంచి నూతన మద్యం విధానం అమలు చేసేందుకు కసరత్తు చేస్తోంది ప్రభుత్వం. నూతన మద్యం విధానం రూపకల్పనపై దృష్టి సారించింది. కొత్త విధానం రూపకల్పనకు వివిధ రాష్ట్రాల్లో అధ్యయనం చేయాలని నిర్ణయించింది. 6 రాష్ట్రాల్లో అధ్యయనం కోసం అధికారులతో కూడిన 4 బృందాలను ఏర్పాటు చేశారు సీఎం చంద్రబాబు. ఏపీ మంత్రి నారా లోకేష్ ను అభినందిస్తూ బీజేపీ నేత జీవీఎల్ ట్వీట్ చేశారు. నారా లోకేష్ తన శాఖలో జరిగిన తప్పు కాకపోయినా పోలీసుల మితిమీరిన చర్యలకు క్షమాపణ చెప్పడాన్ని అభినందించారు. జీవీఎల్ నరసింహారావు విద్యాశాఖలో అనేక ప్రభుత్వ పథకాలకు తెలుగు ప్రముఖుల పేర్లు పెట్టి రాజకీయాల్లో మంచి సంప్రదాయాలకు తెరతీశారంటూ ప్రశంసించారు. జీవీఎల్ ట్వీట్ కు సమాధానమిచ్చారు లోకేష్. ఇంత పెద్ద వ్యవస్థలో తప్పులు ఖచ్చితంగా జరుగుతాయని చెప్పారు. ఆ తప్పులు మళ్లీ జరగకుండా చూడటమే నాయకుడి బాధ్యత అని నేను బలంగా నమ్ముతానని లోకేష్ తెలిపారు. మీలాంటి వారి సహకారంతో మరిన్ని మంచి పనులు చేసి ప్రజలకు సేవ చేయాలన్నదే లక్ష్యమన్నారు. ఉమ్మడి విశాఖ జిల్లా స్థానిక సంస్థల ఎమ్మెల్సీ వైసీపీ అభ్యర్థిగా బొత్స సత్యనారాయణ ప్రకటించింది అధిష్టానం. మాజీ మంత్రి బొత్స పేరును వైసీపీ అధినేత జగన్ ఖరారు చేశారు. వంశీకృష్ణ యాదవ్ ఎమ్మెల్యేగా గెలవడంతో ఎమ్మెల్సీ స్థానం ఖాళీ అయింది. ఉమ్మడి విశాఖ జిల్లా నాయకుల సమావేశంలో జగన్ ఈ నిర్ణయం తీసుకున్నారు. ఈ నెల 30న ఎమ్మెల్సీ ఎన్నిక జరగనుంది. చెన్నై ఐటీ నిపుణుల బృందం ఏపీ రాజధాని అమరావతికి చేరుకున్నారు. రాజధాని ప్రాంతంలోని భవన నిర్మాణ నిపుణులు పరిశీలిస్తూ ఉన్నారు. 2 రోజుల పాటు రాజధానిలోని కట్టడాలను పరిశీలిస్తారు ఐఐటీ ఇంజనీర్లు. గతంలో అసంపూర్తిగా నిలిచిన నిర్మాణాల సామర్థ్యాన్ని నిపుణుల బృందం అధ్యయనం చేస్తోంది. రిజిస్ట్రేషన్ విధానంలో ఏపీ సర్కార్ మార్పులు చేసింది. జిరాక్స్ పత్రాలకు చెల్లుచిటి ఇస్తూ ఒరిజినల్ ఆస్తి పత్రాలు పొందే వెసులుబాటు కల్పించింది. స్టాప్ అండ్ రిజిస్ట్రేషన్ విధానంలో మార్పులు చేస్తూ ఏపీలో చంద్రబాబు ప్రభుత్వం ఉత్తర్వులు జారీ చేసింది. రిజిస్ట్రేషన్ ప్రక్రియలో గత సర్కార్ జిరాక్స్ విధానాన్ని ప్రవేశపెట్టింది. ఏపీలో ఇసుక అక్రమ తవ్వకాల కేసులో జేపీ వెంచర్స్ కు సుప్రీంకోర్టులో చుక్కెదురైంది. జేపీ వెంచర్స్ కు నేషనల్ గ్రీన్ ట్రిబ్యునల్ 18 కోట్ల జరిమానా విధించింది. దీనిపై సుప్రీంకోర్టును ఆశ్రయించింది జేపీ వెంచర్స్. జేపీ వెంచర్స్ విజ్ఞప్తిని సుప్రీం తోసిపుచ్చింది. తదుపరి విచారణ ఈ నెల 31కి వాయిదా వేసింది. ఎర్రమట్టి దిబ్బల అక్రమ తవ్వకాలపై విశాఖ జిల్లా మైనింగ్ అధికారులు షోకాజ్ నోటీసు జారీ చేశారు. 15 రోజుల్లోగా వివరణ ఇవ్వాలని అధికారులు ఆదేశించారు. లేదా భీమినిపట్నం మ్యూచువల్ ఎయిడెడ్ కోఆపరేటివ్ బిల్డింగ్ సొసైటీపై చట్టపరంగా ఎందుకు చర్యలు తీసుకోకూడదో తెలియజేయాలని షోకాజ్ నోటీసుల్లో పేర్కొన్నారు. మాజీ ఎమ్మెల్యే వల్లభనేని వంశీ ప్రధాన అనుచరుడు యూసఫ్ పఠాను పోలీసులు అరెస్ట్ చేశారు. గన్నవరం టీడీపీ ఆఫీస్ పైన దాడి కేసులో అతన్ని అదుపులోకి తీసుకున్నట్లు తెలిపారు. ఈ కేసులో యూసఫ్ ది కీలక పాత్ర ఉన్నట్లు గుర్తించారు. ఇప్పటికే ఈ కేసులో వల్లభనేని వంశీ ఏ1 గా ఉన్నారు. ఢిల్లీలో శనివారం 32వ వ్యవసాయ ఆర్థికవేత్తల అంతర్జాతీయ సదస్సు జరగనుంది. ఈ సదస్సును ప్రధాని మోదీ ప్రారంభిస్తారు. సదస్సును ఉద్దేశించి ప్రధాని ప్రారంభోత్సవం చేయబోతూ ఉన్నారు. 65 ఏళ్ల తర్వాత భారత్లో యూసీఏఈ సమావేశం జరగబోతోంది. నిలకడైన వ్యవసాయ ఆహార వ్యవస్థల దిశగా ప్రస్థానమనే అంశాన్ని ఏడాది సదస్సు థీమ్గా ఎంచుకున్నారు. లోక్సభ స్పీకర్ ఓం బిర్లా ఒడిశా బీజేపీ ఎంపీ ప్రదీప పురోహిత్ పైన ఆగ్రహం వ్యక్తం చేశారు. కేంద్ర ఆయుష్ మంత్రిని ఆయుర్వేద కళాశాల గురించి ప్రస్తావించు, అక్కడి మూలికల చరిత్ర గురించి ప్రస్తావించడాన్ని తప్పుపట్టారు. సభలో అడగాలనుకున్న విషయాలు నేరుగా అడగాలన్నారు. సభలో మహాభారతం గురించి చెప్పడం ఫ్యాషన్ అయిపోయిందంటూ మండిపడ్డారు. రాహుల్ గాంధీ ట్వీట్. ఇప్పుడు రాజకీయ రగడ రాజేసింది. పార్లమెంట్లో తాను చేసిన చక్రవ్యూహ స్పీచ్ కేంద్రానికి నచ్చడం లేదని, అందుకే తనపైన ఈడీ రైడ్స్ చేయించేందుకు సిద్ధమవుతోందని ఆరోపించారు. వెల్కమ్ వెయిటింగ్ అంటూ ట్వీట్ చేశారు. అంతేకాదు ఛాయ్ బిస్కెట్ ఖర్చులు వస్తాయంటూ సెటైర్లు వేశారు. ఈడీపై రాహుల్ గాంధీ వ్యాఖ్యలపై బీజేపీ ఎంపీ కంగనా రనౌత్ విరుచుకుపడ్డారు. రాహుల్ వ్యాఖ్యలు అర్ధరహితమన్నారు. తమ లాభం కోసం కాంగ్రెస్ నేతలు దేశాన్ని ముక్కలుగా విభజిస్తారని అనురాగ్ ఠాకూర్ మాటలను ప్రస్తావించారు. జవహర్లాల్ నెహ్రూ హయాం నుంచే ఇలా జరుగుతుందని ఆరోపించారు.
ఎలక్టోరల్ బాండ్ల పైన కోర్టు పర్యవేక్షణలోని సిట్తో విచారణ జరిపించాలని దాఖలైన పిటిషన్లను సుప్రీంకోర్టు తిరస్కరించింది. రాజకీయ పార్టీలు కార్పొరేట్ దాతల మధ్య క్విడ్ ప్రోకో జరిగిందనే ఆరోపణలపై విచారణ జరపాలని దాఖలైన పలు పిటిషన్లపైన కోర్టు విచారించింది. ఆర్టికల్ 32 ప్రకారం ఈ దశలో జోక్యం చేసుకోవడం కూడా తొందరపాటే అవుతుందని ధర్మాసనం వ్యాఖ్యానించింది. తమిళ హీరో విశాల్ పైన మద్రాస్ హైకోర్టు ఆగ్రహం వ్యక్తం చేసింది. ఇది సినిమా షూటింగ్ కాదని, అతి తెలివి ప్రదర్శించవద్దని చొరకలు అంటించింది. సినిమా తీస్తానని 2022లో విశాల్ తమ నుంచి 21.29 కోట్ల అప్పు తీసుకుని తిరిగి చెల్లించలేదని లైకా ప్రొడక్షన్ పిటిషన్ దాఖలు చేసింది. దీనిపై విచారణ జరిపిన కోర్టు విశాల్ పైన ఆసానం వ్యక్తం చేసింది. తక్షణమే లైకా సంస్థలకు 15 కోట్ల డిపాజిట్ చేయాలని ఆదేశించింది. అప్పటి వరకు విశాల్ నటించినా నిర్మించినా సినిమాలేవి విడుదల చేయకుండా స్టే విధించింది. నీట్ యూజీ పరీక్షా విధానానికి సంబంధించిన లోపాలను సరిదిద్దాలని నేషనల్ టెస్టింగ్ ఏజెన్సీని సుప్రీంకోర్టు హెచ్చరించింది. మున్ముందు ఇలాంటి లీకేజీలు జరగకుండా చర్యలు తీసుకోవాలని అటు కేంద్రంతో పాటు ఎన్డీఏను మందలించింది. నీట్ యూజీ పేపర్ లీక్ పైన దాఖలైన వివిధ పిటిషన్లను విచారించిన సుప్రీంకోర్టు తుది తీర్పు వెలువరించింది. మళ్లీ పరీక్ష నిర్వహించేందుకు నిరాకరిస్తున్నట్లు తెలిపింది. దేశవ్యాప్తంగా వివాదాస్పదమైన ప్రొబేషనరీ ఐఏఎస్ అధికారి పూజా ఖేత్కర్ ఆచూకీ తెలియటం లేదు. మోసం ఫోర్జరీ కేసులో ముందస్తు బెయిల్ కు ఢిల్లీ కోర్టు నిరాకరించిన తరుణంలో ఆమె దుబాయ్ పారిపోయినట్లు తెలుస్తోంది. గత 2 వారాల నుంచి ఆమె ఎక్కడుందనే దానిపై ఎలాంటి సమాచారం లేదు. ఢిల్లీ రాజేంద్ర నగర్ యూపీఎస్సీ కోచింగ్ సెంటర్ ఘటన దర్యాప్తును సీబీఐకి బదిలీ చేసింది ఢిల్లీ హైకోర్టు. ఘటనల తీవ్రత, ప్రభుత్వ ఉద్యోగులు అవినీతికి పాల్పడే అవకాశం ఉండడంతో సీబీఐకి ట్రాన్స్ఫర్ చేస్తున్నట్లు తెలిపింది. సివిల్ సర్వీసెస్ అభ్యర్థుల మరణాలపై సీబీఐ దర్యాప్తును పర్యవేక్షించేందుకు సీనియర్ అధికారిని నామినేట్ చేయాలని సెంట్రల్ విజిలెన్స్ కమిషన్ని ఆదేశించింది. రావుస్ కోచింగ్ సెంటర్ మృతుల కుటుంబాలకు ఢిల్లీలోని ఇతర కోచింగ్ సెంటర్లు అండగా నిలిచాయి. వారికి ఆర్థిక సాయం చేసేందుకు ముందుకు వచ్చాయి. విద్యార్థుల మృతి పట్ల సంతాపం తెలిపిన 3 కోచింగ్ సెంటర్స్ మృతుల కుటుంబాలు ఒక్కొక్కరికి 30 లక్షలు ఇచ్చేందుకు నిర్ణయించాయి. ఇటు రావుస్ విద్యార్థులకు లైబ్రరీ సౌకర్యం ఏర్పాటు చేసుకునే వరకు తమ లైబ్రరీలను ఉపయోగించుకునేందుకు అంగీకరించాయి. దేవభూమి కేరళలో విషాదం మిగిల్చిన వైనాడ్ ఘటనలో మృతుల సంఖ్య పెరుగుతూనే ఉంది. వైనాడ్ కొండచెరియలు విరిగిపడిన ఘటనలో మృతుల సంఖ్య 300 దాటింది. ఇటు తీవ్రంగా గాయపడి 195 మంది వివిధ ఆసుపత్రుల్లో చికిత్స పొందుతూ ఉన్నారు. ముడక్కై చాలియార్ ప్రాంతాల్లో ఇప్పటివరకు 200కు పైగా మృతదేహాలు లభ్యమయ్యాయి. భారీ వర్షాలకు వైనాడులో 3 కొండచెరియలు విరిగిపడ్డాయి. జిల్లాలోని ముండక్కై, చెరల్మల, అత్తమల, నూల్పూజ గ్రామాలు కొండచెరియలు విరిగిపడటంతో ఎక్కువగా ప్రభావితమయ్యాయి. హెచ్ఏడీఆర్ ప్రయత్నాలను సమన్వయం చేయడానికి ఆర్మీ కోజికోడ్లో కమాండ్ అండ్ కంట్రోల్ సెంటర్ను ఏర్పాటు చేసింది. రెస్క్యూ ఆపరేషన్ కోసం 1500 మంది ఆర్మీ సిబ్బందిని రంగంలోకి దించారు. వైనాడులో సహాయక చర్యలు ముమ్మరంగా కొనసాగుతూ ఉన్నాయి. ఈ సహాయక చర్యల్లో 40 బృందాలు పాల్గొన్నాయి. యుద్ద ప్రాతిపదికన రెస్క్యూ టీమ్స్ సహాయక చర్యలు కొనసాగిస్తున్నాయి. మృతదేహాలను గుర్తించేందుకు రంగంలోకి జాగిలాలు దిగాయి. ఇంకా 300 మంది ఆచూకీ లభ్యం కాలేదు. కేరళ గవర్నర్ ఇంట్రెస్టింగ్ కామెంట్ చేశారు. కేరళ విషాదంపై స్పందించిన గవర్నర్ ఆరిఫ్ మహ్మద్ ఖాన్ కొండచెరియలు విరిగిపడిన మొదటి గ్రామానికి ఇంకా సహాయక బృందాలు చేరలేదన్నారు. బ్రిడ్జి కొట్టుకుపోవడం వల్ల ఆర్మీ తాత్కాలిక వందడ నిర్మించే ప్రయత్నంలో ఉందన్నారు. అక్కడికి చేరుకుంటే తప్ప ఎంత నష్టం జరిగిందో తెలియదన్నారు. విపత్తు సృష్టించిన ఈ విలయం నుంచి బాధితులను రక్షించే సహాయక చర్యల్లో రికార్డు సమయంలో 190 అడుగుల పొడవైన బ్రిడ్జ్ నిర్మించిన మేజర్ సీతా స్కేలే వార్తల్లో నిలిచారు. ఇండియన్ ఆర్మీకి చెందిన మద్రాస్ ఇంజనీర్స్ గ్రూప్కు చెందిన మేజర్ సీత సహాయక చర్యల్లో చురుగ్గా పాల్గొన్నారు. మేజర్ సీత, మేజర్ అనీష్ నేతృత్వంలోని బృందం చేసిన కృషి విశేషంగా నిలుస్తోంది. రాహుల్ గాంధీ వరద విలయ ప్రాంతాల్లో ఇవాళ కూడా పర్యటించారు. ఘటనలు జరిగిన ప్రాంతాలను సందర్శించారు. ఈ ఘటనలో మృతుల సంఖ్య ఎంతవరకు చేరవచ్చు, దెబ్బతిన్న గృహాల వివరాలు, నష్టాన్ని తగ్గించేందుకు సహాయ పునరావాస కార్యక్రమాలను వేగవంతం చేయడంపై తమ వ్యూహాన్ని అధికారులు తమకు వివరించారని రాహుల్ తెలిపారు. వైనాడ్ ఘటన హృదయ విదారకమని లోక్సభ విపక్ష నేత కాంగ్రెస్ ఎంపీ రాహుల్ గాంధీ అన్నారు. తాను వైనాడులోనే ఉన్నానని, ఇది భయానక విషాద ఘటన అన్నారు. తాము ఇక్కడ అధికారులతో సమావేశమై పరిస్థితి సమీక్షిస్తున్నామని చెప్పారు. తాము ఎలాంటి సాయం చేసేందుకైనా వెనుకాడమని, ఇక్కడే ఉండి సహాయక కార్యక్రమాలను పర్యవేక్షిస్తామని రాహుల్ తెలిపారు. కాంగ్రెస్ పార్టీ వైనాడులో 100కు పైగా ఇండ్లను బాధితులకు నిర్మించిస్తుందని, బాధితులకు అండగా ఉంటామని హామీ ఇచ్చారు. ఇక్కడి పరిస్థితిని లోక్సభలో ప్రస్తావించి కేంద్ర ప్రభుత్వం దృష్టికి తీసుకువెళ్తామన్నారు. వైనాడులో 4 రోజు సెర్చ్ ఆపరేషన్లో చూరమాలలోని పడవెట్టుకున్న గ్రామంలో ఓ ఇంటి శిథిలాల కింద నలుగురిని సజీవంగా గుర్తించారు. ఆ నలుగురిలో 2 స్త్రీలు, 2 పురుషులు ఉన్నారు. శిథిలాల కింద సజీవంగా చిక్కిన ఆ నలుగురికి ఆర్మీ చికిత్సను అందిస్తోంది. జానీ అనే వ్యక్తి తోటలో పనిచేస్తూ వాళ్లు భీకర వరదల్లో చిక్కుకున్నట్లు తెలుస్తోంది. వివిధ కేంద్ర బలగాలకు చెందిన సుమారు 1300 మంది సిబ్బంది రెస్క్యూ ఆపరేషన్లో పాల్గొంటున్నారు. 6 జోన్లుగా తనిఖీ ప్రక్రియ కొనసాగుతోంది. దీనికోసం ఆర్మీ హెలికాప్టర్లు రంగంలోకి దిగాయి. చినూక్తో పాటు MI-17 హెలికాప్టర్లు కూడా సహాయక చర్యల్లో పాల్గొంటున్నాయి.
హిమాచల్ ప్రదేశ్ ను భారీ వర్షాలు వణికిస్తున్నాయి. వరదలకు నిన్న 5 చనిపోగా దాదాపు 50 గల్లంతయ్యారు. వందల దాటికి చాలా ఇళ్లు ధ్వంసమయ్యాయి. పలు చోట్ల కొండచర్యలు విరిగిపట్టడంతో ట్రాఫిక్ స్తంభించింది. బ్రిడ్జిలు కొట్టుకుపోయి పలు గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. రాంపూర్ ఏరియాలో వరదలకు 2 చనిపోగా 30 అదృశ్యమయ్యారు. హిమాచల్ ప్రదేశ్ మండీ పైన వరుణుడు పగబట్టాడు. కుండపోత కురిపిస్తున్నాడు. దీంతో జనజీవనం అస్తవ్యస్తమైంది. మండీ సమీపంలోని కాలువలు పొంగి ప్రవహిస్తున్నాయి. దీంతో స్థానిక ప్రజలంతా అప్రమత్తంగా ఉండాలని అధికారులు హెచ్చరించారు. ఉత్తరాఖండ్లో భారీ వర్షాలు కురుస్తున్నాయి. చాలా ప్రాంతాల్లో అతి భారీ వర్షాలు కురుస్తున్నాయి. వర్షాలతో ఇప్పటివరకు 12 చనిపోయారు. మరో 6 ఆచూకీ తెలియటం లేదు. దీంతో అప్రమత్తమైన ప్రభుత్వం సహాయక చర్యలను ముమ్మరం చేసింది. ఉత్తరాఖండ్లో దంచుకొడుతున్న వర్షాలతో వాగులు వంకలు పొంగి పొర్లుతున్నాయి. ప్రాజెక్టులకు వరద పోటెత్తుతోంది. నదులకు వరద నీరు భారీగా వచ్చి చేరుతోంది. అలకనందుకు వరద భారీగా వస్తోంది. ఉధృతంగా ప్రవహిస్తోంది. దీంతో సమీప ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని హెచ్చరించారు అధికారులు. ఉత్తరాఖండ్ సహాయక చర్యల్లో వాయుసేన హెలికాప్టర్లు పాల్గొంటున్నాయి. చినుక్ MI-17V5 హెలికాప్టర్లను రంగంలోకి దించారు. ఉత్తరాఖండ్ రాష్ట్ర అధికారులతో కలిసి కేదార్ వ్యాలీలో వాయుసేన పనిచేస్తుందని రక్షణ శాఖ అధికారులు తెలిపారు. ప్రముఖ పర్యాటక ప్రాంతమైన కులులో భారీగా కొండచర్యలు విరిగిపడ్డాయి. దీంతో ఘాట్ రోడ్లు నీరోడ్లు ధ్వంసమయ్యాయి. ప్రధాన రహదారి 1 పూర్తిగా ధ్వంసమైంది. దాదాపు 6 కిలోమీటర్ మేర రోడ్డు కొండచర్యలతో పాటుగా విరిగిపోయింది. దీంతో ఆ వైపుగా రాకపోకలు పూర్తిగా నిలిచిపోయాయి. పునరుద్ధరణకు చాలా సమయం పట్టే అవకాశం ఉంది. హరిద్వార్లో 16 భక్తులను రక్షించారు పోలీసులు. గంగలో స్నానం చేస్తూ ఉండగా ఒక్కసారిగా ప్రవాహం పెరిగింది. దీంతో భక్తులు సమీపంలోని ఒక పిల్లర్ పైకి ఎక్కి ఉండిపోయారు. ఎటు వెళ్లలేక చాలాసేపు సాయం కోసం ఎదురు చూశారు. సమాచారం అందుకున్న పోలీసులు వెంటనే లైఫ్ బోట్ల సాయంతో వారిని ఒడ్డుకు చేర్చారు. తమిళనాడులోనూ వర్షాలు దంచుకొడుతున్నాయి. ఎడతెరిపి లేకుండా వర్షాలు కురుస్తూ ఉండడంతో ప్రాజెక్టులకు భారీగా వరద వచ్చి చేరుతోంది. ముక్కొంబు డ్యాంకు వరద పోటెత్తుంది. వేల క్యూసెక్ల నీరు వచ్చి చేరుతోంది. దీంతో ముక్కొంబు డ్యాం జలకళను సంతరించుకుంది. పర్యాటకులను కనువిందు చేస్తోంది. మహారాష్ట్రలోని థానేను వర్షాలు ముంచెత్తాయి. కొన్ని రోజులుగా ఎడతెరిపి లేకుండా వానలు పడుతున్నాయి. ఈదురుగాలులతో కూడిన వర్షాన్ని థానే జిల్లాలో ఓ హోర్డింగ్ కూలిపోయింది. ఈ ఘటనలో పలు వాహనాలు ధ్వంసమయ్యాయి. థానేలోని కళ్యాణ్ ప్రాంతంలో హోర్డింగ్ కూలింది. 3 వాహనాలు పూర్తిగా ధ్వంసమైనట్లు అధికారులు తెలిపారు. తెలంగాణలో మరో 2 రోజులు వర్షాలు కురుస్తాయని తెలిపింది. హైదరాబాద్ వాతావరణ కేంద్రం కొన్ని ప్రాంతాల్లో చిరుజల్లులతో పాటు మోస్తరు వానలు పడే అవకాశం ఉందని వెల్లడించింది. ఈ మేరకు పలు జిల్లాలకు యెల్లో అలర్ట్ జారీ చేసింది. నాగార్జునసాగర్ ప్రాజెక్టుకు ఎగువ నుంచి భారీగా వరద కొనసాగుతుంది. ప్రస్తుతం శ్రీశైలం ప్రాజెక్టు నుంచి 327,969 క్యూసెక్ల ఇన్ఫ్లో నాగార్జునసాగర్కు చేరుతోంది. ప్రాజెక్టు పూర్తిస్థాయి నీటిమట్టం 590 అడుగులు కాగా ప్రస్తుత నీటిమట్టం దాదాపు 545 అడుగులకు చేరింది. నాగార్జునసాగర్ ఎడమ కాలువకు సాగునీటిని విడుదల చేశారు మంత్రి ఉత్తర కుమార్ రెడ్డి కోమటిరెడ్డి వెంకటరెడ్డి. హైదరాబాద్ నుంచి ప్రత్యేక హెలికాప్టర్లో నాగార్జునసాగర్ చేరుకున్నారు. వారికి పూర్ణ కుంభంతో అర్చకులు స్వాగతం పలికారు. అనంతరం ప్రత్యేక పూజలు చేసి నీటిని విడుదల చేశారు మంత్రులు. 500 క్యూసెక్ల చొప్పున పెంచుకుంటూ 11 రోజుల పాటు ఈ నీటి విడుదల జరగనుంది. ఎగువన వర్షాలు తగ్గుముఖం పట్టడంతో గోదావరికి వరద తగ్గింది. దీంతో ధవళేశ్వరం దగ్గర మొదటి ప్రమాద హెచ్చరికను అధికారులు ఉపసంహరించారు. ప్రస్తుతం ధవళేశ్వరం ఆనకట్ట దగ్గర 11.5 అడుగులుగా నీటిమట్టం ఉంది. సముద్రంలోకి 9,52,000 క్యూసెక్ల నీటిని విడుదల చేస్తున్నారు. హీరో రాస్తారణ్ ముందస్తు బెయిల్ పిటిషన్ పైన హైకోర్టులో విచారణ వాయిదా పడింది. నార్సింగ్ పోలీస్ స్టేషన్లో తనపై నమోదైన కేసులో ముందస్తు బెయిల్ పిటిషన్ వేశారు రాస్తారణ్. మరోవైపు రాస్తారణ్ పిటిషన్లో ఇంప్లీడ్ పిటిషన్ దాఖలు చేశారు లావణ్య. నార్సింగ్ పోలీసులను పూర్తి వివరాలు అందించాలని ఆదేశించిన కోర్టు తదుపరి విచారణకు ఈ నెల 8 వాయిదా వేసింది. ఉచిత పార్కింగ్ రుసుము విధానాన్ని పలు థియేటర్ల యాజమాన్యాలు ఉల్లంఘిస్తున్నాయని జీహెచ్ఎంసీ కమిషనర్ అమరపాలి ఆగ్రహం వ్యక్తం చేశారు. ఇటీవల ఆమె థియేటర్లు మల్టీప్లెక్స్లో తనిఖీ చేయించారు. నిబంధనలు పాటించని వారిపై కఠిన చర్యలు తీసుకుంటామని, థియేటర్లలో నాసిరకం ఆహార పదార్థాలు గుర్తించి నోటీసులు ఇచ్చామని తెలిపారు. చెప్పిన విధంగా కాంగ్రెస్ ప్రభుత్వం జాబ్ క్యాలెండర్ ప్రకటించిందని ఓయూలో ఎన్ఎస్యుఐ నాయకులు సంబరాలు చేసుకున్నారు. ఆర్ట్స్ కళాశాల ఎదుటగా రేవంత్ రెడ్డి చిత్రపటానికి పాలాభిషేకం నిర్వహించారు. సీఎం రేవంత్ రెడ్డి అమెరికా పర్యటన ముగించుకుని వచ్చాక ఓయూలో బహిరంగ సభ నిర్వహిస్తామని, దానికి కేటీఆర్ వస్తారా అని సవాల్ విసిరారు. ఇటు ఓయూలో ఏబీవీపీ విద్యార్థులు ఆందోళన నిర్వహించారు. రేవంత్ రెడ్డి దిష్టిబొమ్మ దహనం చేసే ప్రయత్నం చేయగా పోలీసులు అడ్డుకున్నారు. ఈ క్రమంలో పోలీసులు విద్యార్థులకు మధ్య వాగ్వాదం తోపులాట చోటు చేసుకుంది. తెలంగాణలో అన్ని యూనివర్సిటీలకు వీసీలను విద్యాశాఖ మంత్రి నియమించాలని వారు డిమాండ్ చేశారు. ఎస్సీ వర్గీకరణపై సుప్రీంకోర్టు తీర్పుపై గుంటూరు జిల్లా మంగళగిరిలో మాల మహానాడు ఐక్యవేదిక నిరసన తెలిపింది. ప్రాణాలైనా అర్పిస్తాం, వర్గీకరణ ఆపేస్తామంటూ అంబేద్కర్ విగ్రహం వద్ద నిరసన తెలిపింది. వర్గీకరణ పేరుతో కేంద్రంలో బీజేపీ రాష్ట్రంలో చంద్రబాబు రాజకీయ లబ్ది పొందాలని చూస్తున్నారని ఆరోపించారు మాల మహానాడు నేతలు.
హైదరాబాద్ ఉప్పల్లోని ఒక ప్రైవేట్ స్కూల్లో చిన్నారిపైన బాలుడి లైంగిక దాడి కలకలం రేపింది. రెండవ తరగతి బాలికపైన అదే స్కూల్లో 9వ తరగతి చదువుతున్న బాలుడు లైంగిక దాడికి పాల్పడ్డాడు. విషయం తెలుసుకున్న చిన్నారి తల్లిదండ్రులు స్కూల్ ఎదుట దండాకు దిగాయి. విద్యార్థి సంఘాల నాయకులు సైతం స్కూల్ ప్రాంగణానికి చేరడంతో ఉద్రిక్తత ఏర్పడింది. మరోవైపు బాలుడి తల్లిదండ్రులను పిలిచి టీసీ ఇచ్చి పంపించారు స్కూల్ యాజమాన్యం. ఏలూరులో విచిత్ర ఘటన చోటు చేసుకుంది. తమ భార్యలను కాపురానికి పంపడం లేదంటూ భర్తలు రోడెక్కారు. పవన్ శేషాయ్ అనే ఇద్దరు తోడళ్లు కలెక్టరేట్ ముందు ఆందోళనకు దిగారు. జిల్లా కలెక్టర్ ఎస్పీని కలిసి తమ సమస్యను వివరించారు. తమ భార్యలు ఉద్యోగాలు చేస్తున్నారని, వారి డబ్బులకు ఆశపడి వారి తండ్రి కూతుళ్లను కాపురానికి పంపడం లేదని ఫిర్యాదు చేశారు. ఢిల్లీలోని ఆశా కిరణ్ ప్రభుత్వ వసతి గృహంలో మిస్టరీ డెత్స్ కలకలం రేపుతున్నాయి. కేవలం 20 రోజుల్లోనే దాదాపు 13 మంది పిల్లలు మరణించారు. ఈ ఏడాది జనవరి నుంచి ఇప్పటివరకు 27 మంది చిన్నారులు మరణాలు నమోదయ్యాయి. మృతులంతా దివ్యాంగులుగా గుర్తించారు. దీంతో షెల్టర్ హోం నిర్వహణపైన విమర్శలు వెల్లువెత్తాయి. ఢిల్లీలోని ఆశా కిరణ్ షెల్టర్ ఘటనపై జాతీయ మహిళా కమిషన్ ఆవేదన వ్యక్తం చేసింది. నిజ నిర్ధారణ బృందాన్ని ఆశా కిరణ్ షెల్టర్ హోంకు పంపింది. ఢిల్లీ ప్రభుత్వ నిర్లక్ష్యం వల్లే వసతి గృహంలో చిన్నారులు మరణించారని మహిళా కమిషన్ చైర్పర్సన్ రేఖా శర్మ మండిపడ్డారు. ఢిల్లీలో మరోసారి బాంబు బెదిరింపు కలకలం రేపింది. ఓ పాఠశాలకు బెదిరింపు మెయిల్స్ వచ్చాయి. దీంతో అప్రమత్తమైన స్కూల్ యాజమాన్యం విద్యార్థులను సిబ్బందిని బయటకు పంపించేశారు. సమాచారం తెలుసుకున్న పోలీసులు బాంబు స్క్వాడ్లతో ముమ్మరంగా గాలింపు చేపట్టారు. పాఠశాల ఆవరణలో ఎలాంటి పిల్లలు పదార్థాలు లేకపోవడంతో అంతా ఊపిరి పీల్చుకున్నారు. పశ్చిమ బెంగాల్లో వివాదానికి కారణమైన అక్బర్ సీతాసింహాల పేర్లను బెంగాల్ ప్రభుత్వం మార్చింది. వాటి పేర్లు సూరజ్ తాన్యాగా మారుస్తూ ప్రభుత్వం ఉత్తర్వులు జారీ చేసింది. రాష్ట్ర ప్రభుత్వం సింహాల పేర్లు మార్చడంతో ఈ కేసు వివాదం ఇంతటితో ముగిసిందని అదనపు అడ్వకేట్ జ్యోతి చౌదరి అన్నారు. అమెరికా అధ్యక్ష ఎన్నిక దగ్గర పడుతున్న కొద్దీ వార్స్ వార్ పీక్ చేరుతోంది. కమలా హారిస్ పైన ట్రంప్ విమర్శల దాడిని కొనసాగించారు. కమలా భారతీయురాలా లేక నల్లజాతీయురాలా అని ఇటీవల ప్రశ్నించిన ట్రంప్ దానికి కొనసాగింపుగా కమలా హారిస్ భారత సాంప్రదాయ పద్ధతిలో దిగిన ఫోటోను సోషల్ మీడియా ప్లాట్ఫామ్లో షేర్ చేశారు. ట్రంప్ విమర్శలకు అదే స్థాయిలో కౌంటర్ ఇస్తున్నారు కమలా హారిస్. ట్రంప్ ఎలాంటి వాడో తనకు ఎప్పుడు తెలుసని, ఆయన మళ్లీ పాత పాటే పాడుతున్నారంటూ బదిలిచ్చారు. తన కెరీర్లో ట్రంప్ లాంటి వారు ఎంతో మంది నేరస్తులను ఎదుర్కొన్నానని ఘాటుగా వ్యాఖ్యానించారు. వాషింగ్టన్ మాస్కో మధ్య ఖైదీల మార్పిడిపై స్పందించారు అమెరికా అధ్యక్షుడు జో బైడెన్. ఖైదీల మార్పిడి ఒప్పందాన్ని ఆయన స్వాగతించారు. సోవియట్ యూనియన్ విచ్ఛిన్నం తర్వాత వాషింగ్టన్ మాస్కో మధ్య ఖైదీల మార్పిడికి సంబంధించి ఇది అతిపెద్ద ఒప్పందమన్నారు. హమాస్ చీఫ్ ఇస్మాయిల్ హత్య పక్కా ప్లాన్తో జరిగినట్లు తెలుస్తోంది. ఆయన హత్యకు 2 నెలల ముందే ప్లాన్ జరిగినట్లు పలు అంతర్జాతీయ మీడియా సంస్థల కథనాలు వెలువరించాయి. 2 నెలల ముందే బాంబు పెట్టి హనియా గెస్ట్ హౌస్లో ఉన్నట్లు నిర్ధారించుకున్నాకే పేల్చినట్లు తెలిపాయి. హమాస్ చీఫ్ హనియా హత్యకు గురైన నేపథ్యంలో తనకు వస్తున్న బెదిరింపులపై స్పందించారు ఇజ్రాయెల్ ప్రధాని బెంజమిన్ నెతన్యాహు. ఎలాంటి పరిస్థితిని ఎదుర్కోవడానికైనా ఇజ్రాయెల్ సిద్ధంగా ఉందన్నారు. రక్షణకైనా దాడులకైనా సిద్ధమేనని సవాల్ విసిరారు. తమపై ఎవరు దూకుడు ప్రదర్శించినా అధిక మూల్యం చెల్లించుకోక తప్పదని హెచ్చరించారు. పాకిస్తాన్ భారీ వర్షాలు ముంచెతాయి. కుండపోత వర్షాలకు వరదలు సంభవించాయి. వారం రోజులుగా కురుస్తున్న ఈ వర్షాలకు 30 మందికి పైగా మరణించారని అధికారులు తెలిపారు. దేశవ్యాప్తంగా జనజీవనం స్తంభించిపోయింది. పాకిస్తాన్లో 2వ అతిపెద్ద నగరమైన లాహోర్లో 44 ఏళ్ల తర్వాత అత్యధిక వర్షపాతం నమోదైంది. బీసీసీఐ కేంద్ర క్రీడల శాఖకు కీలక రిక్వెస్ట్ చేసింది. కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ లక్షలాది మందికి రోల్ మోడల్స్గా నిలిచే క్రీడాకారులు పొగాకు మద్యం సంబంధిత ప్రకటనలు చేయకుండా చూడాలని కోరింది. ప్రముఖ క్రికెటర్లు యాడ్స్లో కనిపించడం వల్ల యువతపై దుష్ప్రభావం పడే అవకాశం ఉందని తెలిపింది. ఇలాంటి ప్రకటనల్లో క్రికెటర్లు పాల్గొనకుండా చూడాలని విజ్ఞప్తి చేసింది. ప్యారిస్ ఒలింపిక్స్లో పతకాలు సాధించిన భారత అథ్లెట్లకు పార్లమెంట్ సభ్యులు ప్రశంసలు కురిపించారు. పురుషులు 50 మీటర్ల రైఫిల్ 3 పొజిషన్స్లో కాంస్య పథకం సాధించిన యువ షూటర్ స్వప్నిల్ పార్లమెంటు వేదికగా ఎంపీలు అభినందనలు తెలిపారు. సమావేశాలు ప్రారంభం కాగానే స్పీకర్ ఓం బిర్లా సభ తరపున యువ షూటర్కు అభినందనలు తెలిపారు. భారత యువ షూటర్ మను బకార్ ప్యారిస్ ఒలింపిక్స్లో 3వ పథకాన్ని గురిపెట్టింది. ఇప్పటికే ఒలింపిక్స్లో 2 పథకాలు సాధించిన మను 25 మీటర్ల పిస్టల్ క్వాలిఫికేషన్ పోర్లో టాప్ 2లో నిలిచి ఫైనల్కు అర్హత సాధించింది. శనివారం జరిగే ఫైనల్లో మను పథకం సాధిస్తే భారత ఒలింపిక్ చరిత్రలో సరికొత్త రికార్డు లెక్కించనుంది. ప్యారిస్ ఒలింపిక్స్లో ఓటంపై స్పందించింది పీవీ సింధు. డిఫెన్స్లో తప్పులు చేయడం వల్ల తాను ఓడినట్లు తెలిపింది. డిఫెన్సివ్ షాట్లను ఎదుర్కొనే క్రమంలో కొన్ని తప్పులు చేశారని, వాటిని నియంత్రించుకోవాల్సిన అవసరం ఉందని చెప్పింది.
విజయ్ దేవరకొండ కొత్తలు కాకట్టుకుంటోంది. డైరెక్టర్ గౌతమ్ తిన్ననూరి దర్శకత్వంలో విజయ్ దేవరకొండ నటిస్తున్న BD12 టైటిల్తో సినిమా రూపొందుతోంది. ఈ మూవీలో విజయ్ లుక్ను చిత్ర యూనిట్ విడుదల చేసింది. ఈ సందర్భంగా సినిమా విడుదల తేదీని కూడా మేకర్స్ ప్రకటించారు.